ދެން އަޅުމެންގެ ދިވެހިރާއްޖޭގަ ހަމަ އަޅުމެން މީ ޝައްކެއް ވެސް އެއްކަމެއް ނޫން ކަންނޭނގެ، މިހެން ބުނުމުން ގޯހެއް ވެސް ނުވާނެ ކަންނޭނގެ. ވަރަށް ތަފާތު ފަންނާނުން އުފެދިގެން އައިސް. އެހެންނޫންތޯ؟ ވަރަށް މިކަމުގެ ކުޅަދާނަ ތަފާތު އެކަމުގެ ކުޅަދާނަ ހުނަރުތައް ހުރި ފަންނާނުންތަކެއް އަޅުމެންނަށް ފެނިގެން ގޮސްފި. މިގޮތުން އެކި ދާއިރާތައް އަޅުމެން މިހާތަނަށް އައިރުގަ ވަރަށް ގިނަ ދާއިރާތަކެއް ވާނެ އަޅުމެން އެ ޕްރޮގްރާމްގެ ތެރޭގަ ހަމަ މި ގެނެސްދެވިފަ ހުންނާނެ ދެއްތޯ؟ ކުރިޔާ ޚިލާފަށް މިހާރު ފަންނާނުންގެ، ފަންނުވެރިންގެ ތަފާތު މަސައްކަތްތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދެވޭނެ މަގުތައް ފަހިވެފަ އޮތީމަ، އެ މަންޒަރުތައް، އެ މަސައްކަތްތައް ފެންނަލެއްވެސް ކުރިޔާ އަޅާ ބަލާއިރު މިހާރު އިތުރު. އެ ދެން ވަރަށް އުފާކުރާ މަންޒަރެއް. އެހެން މީގެ ކުރީގަ ވެއްޖެ އަޅުގަނޑުމެންނަށް މީގެ ގިނަ ފަރާތްތަކުގެ މައުލޫމާތެއް ނޭނގެ، އިނގޭނެ ގޮތެއް ނޯވޭ، އެބޭފުޅުންގެ މަސައްކަތް ދައްކާލެވޭނެ ގޮތެއް ނޯވޭ. ދެއްތޯ؟ އެހެންނަމަވެސް މިހާރު ހަމަ ފަންނާނުންގެ މަސައްކަތްތައް މެދު ނުކެނޑި ފެންނަމުން އެބަދޭ. ހާއްސަކޮށް މައުރަޒުތަކަށް ބަލާލާއިރު މި ހަމަ ވަރަށް އުފާކުރަންޖެހޭ ކަމެއް. އާދެ. މިގޮތުން އަޅުމެން ކުރިއަށް މި ވަގުތުކޮޅަކީ ހަމަ ވަރަށް ހާއްސަ ވަގުތުކޮޅެއް އިނގޭތޯ. މިކަހަލަ ފަންނާނަކަށް ބައްދަލުކޮށްލެވޭތޯ އަޅުމެން މަސައްކަތްކޮށްލަން މި އުޅެނީ. މިގޮތުން އަޅުމެން މިހާރު ތިބޭފުޅުންނާ އެކުގަ އަޅުމެންގެ ސްޓޫޑިއޯގަ ވަޑައިގެން އެބަ އިންނެވި އިނގޭތޯ ސޯލޯ އާޓިސްޓެއް، ކުރެހުންތެރިއެއް އިނގޭތޯ، އަޙްމަދު ޢަލީ ޝުކޫރު. ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން ޕްރޮގްރާމަށް އިނގޭތޯ. ދެން ކިހިނެއްތޯ އަޙްވާލު؟ އަހްވާލު އަލްޙަމްދުލިއްލާހް ރަނގަޅު. ވަރަށް ބާއްޖަވެރި ހެނދުނެއް އިނގޭތޯ. މި ކިހިނެއްތޯ މި އަޅުގަނޑު ހަމަ މި އަޅުގަނޑުމެންގެ މައުރަޒުގެ ވާހަކައަށް ދިއުމުގެ ކުރިން ހަމަ އަހާލަން ބޭނުންވި އިނގޭތޯ. ބާއްޖަވެރި ހެނދުނެކޭ ބުނެލާ ދެން ހިތަށް އެރި ސުވާލު މި އާޓިސްޓުންނަށް މި ބޮޑަށް ފަސޭހައީ ކޮން ގަޑިއެއްގަތޯ އެ ކުރާން ނޫނީ މަސައްކަތް ކުރަން؟ އޭތި ބޮޑަށް އަޅުގަނޑަށް ލަފާކުރޭ ގޮތުގަ އެމީހުން ވަޒީފާއަށް ބަލާފަ އެންމެ ފަސޭހަ ގަޑިން ހަމަ އިންނާނީ އަޅުގަނޑަށް ފަސޭހަ މޯނިން ގަޑީގަ، ހެނދުނު ގަޑީގަ. ދެން އާއްމުކޮށް މިސާލަކަށް ވަޒީފާގަ އުޅޭ ކުދިން ވެއްޖެޔާ ވަޒީފާ ނިންމާ ރެސްޓު ނަގާފަ އެޓްލީސްޓް 1 ގަޑިއިރު ނޫނީ 2 ގަޑިއިރު އާޓަށް ސްޕެންޑް ކޮށްލުން. އެ މަސައްކަތެއްގެ ތެރޭގަ އެހެންނޫންތޯ؟ ދެން ވަރަށް ތަފާތު އަނެއް ޓައިޓަލްއެއްގެ އެހެންނޫންތޯ މި ބޭއްވި ސޯލޯ އެކްސިބިޝަނެއް. މި އެކްސިބިޝަނަކީ އިނގޭތޯ އިކޯސް އޮފް ދަ ޓައިޑްސް މި އިނގޭތޯ. އަޅުގަނޑު ސީދާ ބޭނުމެއް ނޫން އެގްޒެކްޓްލީ މީގެ މި އޯވަވިއު ދާކަށް ތަފްސީލަށް ދާކަށެއް. އަޅުމެން އަލީމަށް އޭގެ ތައާރަފެއް ދެއްވަން ބޭނުންތޯއޭ މި އެކްސިބިޝަނަކީ ކޮން ކަމަކާ ގުޅޭ ކޯޗެއް ކަން މި ދައްކުވާދެނީ މި އެކްސިބިޝަން. މިހާރު އެކޯސް އޮފް ދަ ޓައިޑްސްއަކީ އަޅުގަނޑު މީގަ 2021ގަ ފެށި މަސައްކަތެއް އަސްލު. އޭތީގަ އަސްލު ބޮޑަށް މި ދައްކުވާދެނީ ދިވެހި ތާރީހު ތެރެއިން ބޮޑުތަކުރުފާނު ޒަމާނުގަ ޕޯޗުގީޒުންގެ އަތްދަށުގަ ދިވެހި ރާއްޖެ އޮތްއިރު ރަމްޒުކޮށްދޭ އެގްޒިބިޝަން. ސޯ، މި އެގްޒިބިޝަނުގަ ދައްކުވާ ދޭނީ ދިވެހި ކަލްޗަރ، ހެރިޓޭޖް އަދި މެރިޓައިމް އެކްޓިވިޓީ ދޯ. އޭރު ޕޯޗުގީޒުން އަތްދަށުގަ ދިވެހި ރާއްޖޭގެ އެންވަޔަރަމަންޓް ކިހިނެއްތޯ މި އޮންނަނީ، ކޮންކަހަލަ ސިފައެއްގަތޯ މި އޮންނަނީ ބޮޑަށް ދައްކުވާދެނީ. ސޯ، އެހެންވެ ބޮޑަށް މީގަ އޮންނާނެ ކަނޑުމަތީ މަންޒަރުތަކާ ދެން އެއްގަމުގެ މަންޒަރުތައް ހިމަނާފަ އިންނާނެ. ދެން އަދި މީގެ އިތުރުން އަސްލު މި އެގްޒިބިޝަންއަކީ އަޅުގަނޑު މި 2021ގަ އެމެޒޯންއަށް ޕަބްލިޝް ކުރި އިނގިރޭސި ވާހަކައެއް އެޑެޕްޓޭޝަނެއް. އެއީ ހަމަ ބޮޑުތަކުރުފާނު ވާހަކަ. އެކަމަކު އޭތި ބޭސްކޮށްފަ މި އިންނަނީ ޕްރީކުއަލްއެއް ގޮތަށް. އޭގަ ދައްކުވާދޭނީ އެއްކަލަ މި ސިޔާސީ ކޯޅުންގަނޑު، ޕޯޗުގީޒް މީހުންނާ ދިވެހި މީހުންނާ އިންނަ ކޯޅުންގަނޑު، ދެން ދަ ޕޮލިޓިކަލް ސެޓަޕް ބިފޯ އެމީހުން ރާއްޖެ ހިފުމުގެ ކުރިން. ދެން އަދި އެ ވާހަކައިގަ އަނދިރި އަނދިރިންގެ ޅަފަތުގެ ދައުރު، އޭނަގެ އޮރިޖިންސްއާ އޭނަގެ ބެކް ސްޓޯރީ ވެސް ދައްކާދޭނެ. ސޯ، އޭގެ ކޮންސެޕްޓް އާޓްސްތައް އަސްލު މީ. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ތާރީޚުގެ ވަރަށް މުހިއްމު ހާދިސާއަކަށް މަސައްކަތް ކުރައްވާފަ ތިވަނީ އިނގޭތޯ. ދެން ބޮޑުތަކުރުފާނުގެ ވާހަކަ ޕޯޗުގީޒުން ރާއްޖެ އަޅުވެތިކޮށްގެން އެ ހިނގި މުއްދަތުގެ ތެރޭގަ ރާއްޖޭގެ ކަންތައްތައް ވީ ގޮތް އިނގޭތޯ. މި ކަންތައްތަކީ އަޅުގަނޑުމެންނަށް މި ގިނަ ފަހަރަށް މިހާތަނަށް އައިރު އަޅުގަނޑަށް ފެނިފަ ހުރީ އިނގޭތޯ މި ފޮތްތަކުގަ ލިޔެފަ ހުރި ލިޔުންތައް ނުވަތަ އަޅުގަނޑުމެން ޓީވީ ރޭޑިއޯ މި ވަސީލަތްތައް މެދުވެރިކޮށް މި ގެނެސްދެވޭ އިންޓަވިއުތަކުން އިނގޭތޯ. އެހެންނަމަވެސް މި ވިޝުއަލައިޒް ކުރެވިފަ މަންޒަރުން މި ކަންތައްތައް ފެންނަން ހުރި މިންވަރު ވަރަށް ވަރަށް މަދޭ ދަންނަވާލަން ޖެހެނީ. ސުވާލަކީ މި ކިހާ ބުރަ ބޮޑު މަސައްކަތެއްތޯ، ކިހާ ވަރެއްގެ ދިރާސާއެއްތޯ މި އިނގޭތޯ؟ މިހާރު ވަރަށް ސީދާ ތެދަށް ބުނާނަމަ ހަމަ ވަރަށް ދިގު ބުރަ މަސައްކަތެއް. އެ ވާގޮތަކީ ދިވެހި ތާރީހުގަ އިންފޮމޭޝަން ވެސް މި ހުންނަނީ ވަރަށް މަދުން. ދެން އޭގަ މިސާލަކަށް ބައެއް މީސް މީހުންގެ ބެކްގްރައުންޑާ އެމީހެއްގެ އޮރިޖިން ސްޓޯރީސް މި ހުންނަނީ ވަރަށް ޝެލޯކޮށް ދެއްތޯ. ދެން އަޅުގަނޑުމެން ސްކޫލުން ވެސް މި ކިޔަވާދެނީ ހަމަ އެ ތަންކޮޅެއް. އޭގެ ފުން ޑީޓެއިލްސްއެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެހެންވެ، އެންމެ ބޮޑު ޗެލެންޖަކީ މީގެ ރިސާޗިން ބައި. ދެން ރިސާޗް ކުރުމަށް އަޅުގަނޑު ރީޗް އައުޓް ކުރިން ދިވެހި ރާއްޖޭގަ އުޅޭ ލޯކަލް ތާރީހީ ކަންތައްތައް ދިރާސާ ކުރާ ބޭފުޅުންނަށާ އަދި އޭގެ އިތުރުން ބޭރު ގައުމުގަ އިންޓަރނޭޝަނަލް ސައިޑުން ވެސް މި ކަންތައްތައް ދިރާސާ ކުރާ ފަރާތްތަކަށް. އޭގެ ތެރެއިން އަނެއް ގޯވާގަ ހުރި ބޭފުޅަކަށާ ލަންކާގެ އަދި އޭގެއިތުރުން ޕޯޗުގަލްގަ ލިސްބަން އާކައިވްސުން ވެސް އިންފޮމޭޝަންތަކާ އެއްޗިހި ނަގާފަ އަޅުގަނޑު ހުރީ. އެހެންވީމަ 2021 ވަނަ އަހަރުން ފެށިގެން މި އަޒުމް ކަނޑައަޅައިގެން ފެށި މި ޕްރޮޖެކްޓް ނިމުމަކަށް ގާތްގަނޑަކަށް އައިސް މިހާރު މިއޮތީ އެކްސިބިޝަނެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ވިޝުއަލައިޒް ކުރެވޭނެ އެ ފުރުސަތު މިހާރު މިއޮތީ ހުޅުވާލެވިފަ. ދެން ތި ކުރެއްވި އަސްލު ވަރަށް އަގުހުރި މަސައްކަތެއް. ދެން މި ސައުސް ހަމަ ފާހަގަކޮށްދިން އަޅުގަނޑުމެންނަށް މި 15 ވަރަކަށް އަހަރުގެ ތާރީހުގެ ތެރޭގަ ހިނގާދިޔަ ކަންތައްތައް ބޮޑަށް ފެންނަން މި ހުންނަނީ ލިޔުމުން. ނޫނިއްޔާ އަޅުގަނޑުމެން ވެސް އެއްކަލަ މި ޓީވީގެ ޒަރީއާއިން އަޅުގަނޑުމެން ބައެއް ފަހަރު އެ ދުވަސްތައް ފާހަގަކުރާއިރު މި އެ ލިޔުމަށް ބަލާލާފަ ޑްރާމާއެއްގެ އުސޫލުން އަޅުގަނޑުމެން މި ގެނެސްދޭހެން އެ ގެނެސްދޭ ޑިޕިކްޝަނެއްގެ އާއްމުގޮތުގަ މި އޮންނަނީ. އެކަމަކު މީ މުޅިން ތަފާތު ގޮތެއް ވިޝުއަލްކޮށް މި ފެނިގެން ދާ ދިޔުމަކީ. ގާތްގަނޑަކަށް ކިހާ ދުވަހެއްގެ މަސައްކަތްތޯ އޯވަރޯލްކޮށް މި ރީސާޗަށް ފަހުގަ ކުރެހުންތައް ތައްޔާރުކޮށް، ޑިޒައިންކޮށް، މި އެއްހަމަ ކުރުމާ މި ކަންތައްތަކަށް މި ދިޔަ ގާތްގަނޑަކަށް ކިހާ މުއްދަތެއްތޯ؟ އަދި މައުލޫމާތު އެއްކުރިޔަސް މި ވެރިފައި ކުރުން ވެސް އޮންނާނެތޯ؟ ރާއްޖޭގެ ތާރީހު އިލްމުވެރިން މި މައުލޫމާތު ދައްކާ އަޅާ ކިޔުން ދެއްތޯ؟ އެ ގާތްގަނޑަކަށް 2 އަހަރު އިތުރަށް ހަމަ ނެގި. 2 އަހަރު އިތުރަށް ނެގި. އޭގެ ތެރެއިން މި ކުރެހުންތައް ކުރަހަމުން ދާވަރަކަށް އެ މައުލޫމާތުތައް ބަލާ އަދި ދިވެހި ތާރީހާ އަޅާ ކިޔާފަ، ދެން ވަކި އެޑަޕްޓޭޝަނަކަށް ނެރެން ވެއްޖެޔާ، އަޅުގަނޑު މި އެއްކަލަ ރެސްޕެކްޓްފުލީ ދިވެހި ތާރީހަށް ބޭސްކޮށްފަ، ދެން ލިބިފަ ހުރި އެހެން އިންފޮމޭޝަންތަކަށް ބޭސްކޮށްފަ އެޑަޕްޓޭޝަން ތެރެއަށް ލާފަ އިންނާނެ. ދެން އޮންނާނެ އެންމެ މުހިއްމު ސުވާލަކަށް ކޮން އިރަކުންތޯ މި އެކްސިބިޝަން ހުޅުވިގެން މި ދަނީ؟ ކޮން ގަޑިތަކެއްގަތޯ އެކްސިބިޝަންއަށް މި ވަނުމުގެ ކަންކަން އިންތިޒާމް ކުރެވިފަ އޮތީ؟ އަދި މި ކިހިނެއްތޯ އަގުތައް މިހިރީ އެކްސިބިޝަން މި ވަންނަ ބޭފުޅުންނަށް؟ މިހާރު އެކްސިބިޝަން ހުޅުވިގެން ދާނީ ޑިސެމްބަރ 21ން ޑިސެމްބަރ 31އަށް، 12 ދުވަސް ދޭތެރޭ އިންނާނެ. ޑިސެމްބަރ 21 ވަނަ ދުވަހުގެ 4 ޖަހާއިރު މި ހުޅުވާލަނީ. ދެން އެންޓްރެންސް އެއީ ހަމަ ފްރީ އެންމެންނަށް ވެސް. އަދި މިހާރު ތިބޭފުޅުން ހަމަ ޓީވީ ސްކްރީނުން ވެސް އަޅުމެން މި ދައްކާލަނީ އިނގޭތޯ މި އަލީމްގެ މި އެކްސިބިޝަންއަށް ތައްޔާރުކޮށްފައި ހާއްސަ ޕޯސްޓަރ. ދެން މި އެކްސިބިޝަނަށް ވަޑައިނުވާ ބޭފުޅުންނަށް މި ބައްލަވާގަތުމުގެ ފުރުސަތު ހުންނާނެތޯ، މި ކުރެހުންތައް ބައްލަވާގަތުމުގެ ފުރުސަތު؟ އާދެ، އާދެ، ހަމަ ބައްލަވާނެ. ވަރަށް ރަނގަޅު ފުރުސަތެއްތާ ދެއްތޯ މި؟ އެ ތާރީހު މި ގޭ ތެރެއަށް ވެސް ހަމަ ގެނައުމުގެ ފުރުސަތެއް ލިބިގެން މިދަނީ އިނގޭތޯ، ވިޝުއަލައިޒޭޝަން. ދެން މި ކުރެއްވި މަސައްކަތް މިހާރު ދެން ފެނިވަޑައިފަވާ ބޭފުޅުން އިނގޭތޯ، އަރިހުގަ މަސައްކަތް ކުރައްވާ ނުވަތަ މި ތާރީހު ދިރާސާ ކުރާ ބޭފުޅުންގެ މި ފީޑްބެކަށް ބަލާލާއިރު ކިހިނެއްތޯ ފާހަގަ ކުރެއްވެނީ؟ ބޭފުޅުންގެ މި ކިހާވަރެއްގެ ހިތްހަމަޖެހުމެއް އިހުސާސް ކުރެއްވޭތޯ މަސައްކަތް؟ އާދެ، ހަމަ ވަރަށް ގިނަ މީހުން އެކަމަށް ތަރުހީބު ލިބިފަ އޮތީ. އެ ވަރަށް ގިނަ ސަޕޯޓްސް ލިބުނު. އެ ދުވަހަކުސް އަދި މި ކަހަލަ ކަމެއް ވިޝުއަލައިޒް ކޮށްފައިން ކަމެއް ނެތީމަ. ދެން އެ ވާގޮތަކީ ދިރާސާ ކުރާ ބޭފުޅުން ބުނެފަ އިންނަނީ މި ޒަމާނުގެ ކުދިންނަށާ މި ޖީލުގެ މީހުންނަށް ވަރަށް ކޮށްދޭ ވަރަށް ބޮޑު ކަމެކޭ އެއީ. މި ޖީލުގެ އުޅޭ ކުދިން އެއަށް ގާޔާތްވުމަށް. އަހުލުވެރި ކުރުމަށްޓަކާ އެހެންތަ ބޮޑަށް އެ ކޮންސެޕްޓް ނުފެނި އޮންނާތީ ވިޝުއަލައިޒް ނުކުރެވޭތީ ގިނަ ފަހަރަށް ނޭނގެ ކިހިނެއް ވާ ކަމެއް ކަމެއް. އެކަމު އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ ތި ކުރަހަމުން ދިޔައިރުގަސް އެ ޒަމާނުގެ އެ ގެންގުޅެފަ ހުރި އެއްޗިހި ހުންނަން ޖެހޭ ގޮތާ، ދިވެހިން ނުވަތަ އަދި ޕޯޗުގީޒުން ކަމުގަ ވެސް އެ ބޭބޭފުޅުންގެ ހެދުން އަޅާފަ ހުރި ގޮތް ނޫނިއްޔާމު މި ކަންކަން އެ އަސްލާ އެއްގޮތްވާ ގޮތަށް ގެނައުމަކީ ވަރަށް ވަގުތު. ގިނަ ވަގުތުތަކެއް ވަރަށް ބޮޑެތި ރީސާޗްތަކެއް މީގެ ތެރޭ. ކިހާވަރެއް މި ކޮންކޮން ފަރާތްތަކެއްގެ އެހީތެރިކަމެއްތޯ ލިބިގެން ދިޔައީ މި މަސައްކަތް ފެށިގެން މިހާ ހިސާބަށް އައިއިރުގަ؟ ފުރަތަމަ މަސައްކަތް ފެށުނުއިރު ހަމަ އަޅުގަނޑު އަމިއްލައަށް. ދެން އެކަ މިހާރު ފުރަތަމަ ކުރެހުމެއް އަޕްލޯޑް ކުރީމަ، އޭގެ ފީޑްބެކްސުން ވަރަށް ގިނަ ބޭފުޅުން ބުނެ މިސާލަކަށް އެ ޒަމާނުގެ މިހާރު ދޯނި އެއްޗިހީގަ މި ހުންނަނީ ޕޯޗުގީޒުންގެ ޒަމާނުގެ 1500 ގަރުނުގަ ހަތަރެސްކަން ރިޔާ މި ހުންނަނީ އެ ފަނުން ވިޔެފަ. އެކަހަލަ މައުލޫމާތުތައް ދީފަ ހުންނަ. ދެން އޭޗިތައް، އެ ވަރަށް ބޮޑެތި ކަންތައްތައް. ދެން މި ބޮޑެތި ނައު އެއްޗިހި ދައްތޯ؟ އެއްޗިހިގެ ރިޔާތައް ހުންނަ ގޮތާ އެއްޗިހި ވެސް ކިޔާދީފަ ހުރީ. އެހެންމަ ފެށިގެން އައިއިރުގަ އެކަނި އެހެންނަމަވެސް މި ޑައުން ދަ ލައިން ހަމަ ތި ވިދާޅުވި މިކަންކަމާ ބެހޭ އެކި އެކި މާހިރުންނާ މި ބޭފުޅުންގެ އެހީތެރިކަން ލިބިގެން ދިޔައީ ދެއްތޯ؟ އަޅުން މި ކޮންމެސް ވަރަކަށް މަސައްކަތް އެބަ ކުރަން އިނގޭތޯ މި އިމޭޖިން ކޮށްލެވޭތޯ. އެކަމް މި މަސައްކަތުގެ ބުރަކަން ނުވަތަ މަސައްކަތް ކުރައްވާނެ ގޮތް ހަމަ ހިތަށް ގެންނަން ވެސް އުނދަގޫ ހަގީގަތުގަ ދެއްތޯ؟ ދެން މި ބޮޑުތަކުރުފާނު ވާހަކަ މި ފެށުމެއް ދެއްތޯ؟ ކޮބައިތޯ މި ކުރިއަށް މި މުސްތަގްބަލަށް ރާވާފަ ހުރި ކަންތައްތަކީ އިތުރު އެގްޒިބިޝަންތައް އިތުރު އަޅުންމެންގެ ތާރީހީ ހާދިސާތައް އަޅުންމެންނާ ހަމަ ފެންނާނެތޯ؟ މިހާރު ބޮޑުތަކުރުފާނުގެ ވާހަކަ، ބޮޑުތަކުރުފާނުގެ ޕްރޮޖެކްޓަކީ އަދި ފޭސް 1އޭ ބުނެވޭނީ. ފޭސް 2ގަ މި އަސްލު ޕްލޭން ކޮށްފަ މި އިންނަނީ މި ފަސް ފޮތަށް ބަހާލަނީ މި ވާހަކަ. ފަސް ފޮތަށް އެކްސްޕޭންޑް ކޮށްލާފަ އޭގެ އިންޑެޕްތް ސްޓޯރީއެއް އެޑެޕްޓޭޝަނެއް އަޅުގަނޑު މި ދައްކުވައިދެނީ. ދެން އަދި އޭގެ އިތުރުން އިރާދަކުރެއްވިއްޔާ މި އަންނަ އަހަރު މި ފަށަނީ މި ވާހަކައިގެ އޭގެ ގްރެފިކް ނޮވެލް. އެހެންވީމަ ގްރެފިކް ނޮވެލްއަކާ ހަމައަށް ދިޔުން އެހެންނޫންތޯ މި ދެން އޮތް ފޭސްގެ ތެރޭގަ މި އޮތީ. އަސްލުގަ ދެން މި އަޅުގަނޑު ހަމަ ދެންމެ ވާހަކަ މި އަދީމްގެ ވާހަކަ ވެސް ފާހަގަކޮށްލެވުނު. ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް މި އަނދިރި އަނދިރިންގެ ޗައިލްޑްހުޑްއޭ ބުނީމަ ނުވަތަ އޭނަގެ ކުޑައިރުގެ ހަޔާތުގެ ކަންތައްތައް އައިސް ހުރި ގޮތާ ބޮޑުވެގެން އައި ގޮތާ މީކީ އަޅުގަނޑުމެން އަޑުއަހާފަ ހުރި ކަންތައްތަކެއް ނޫން. އެހެންވީމަ އަނެއް އަޅުގަނޑު ހަމަ ވަރަށް އިންޓްރެސްޓް އެބަ އުފެދޭ އިނގޭތޯ މި ކިހިނެއްތޯ އެ މެންޓަލިޓީ އޭރު އުފެދިގެން އައީ. އަނެއް ކުރެހުމަކުން ނޫނިއްޔާ ވިޝުއަލައިޒް ކޮށްލަން ލިބޭ މި ފުރުސަތެއް. އަޅުގަނޑު ހަމަ ބުނާނީ މި ވަރަށް ރަނގަޅު ފުރުސަތެކޭ ގިނަ ބޭފުޅުން ހަމަ ވަޑައި މި އެކްސިބިޝަންގަ އެހެންނޫންތޯ މިހިރަ ކުރެހުންތައް ބަލާ އަދި ކުރެހުންތައް ބައްލަވައިގަނެވޭނެ އިންތިޒާމް ހަމަޖެހިފަ މި ވަނީ ދެއްތޯ އެކްސިބިޝަންގެ ތެރެއިން ބޭނުންފުޅުވާ. ކިހިނެއްތޯ އޯވަރޯލްކޮށް މި އަނެއް ބިޑް އުސޫލަށްތޯ މިދަނީ ނޫނިއްޔާމު ވަކި އަގުތަކެއް ކަނޑައެޅިފަތޯ ހުންނާނެ ކުރެހުންތައް؟ ވަކި އަގުތަކެއް ހަމަ ކަނޑައެޅިފަ ހުންނާނެ. އެއީ މިހާރު ދެ ވައްތަރެއް ކުރެހުންތައް އަޅުގަނޑު ހުންނާނެ. އަޅުގަނޑު ފަށައިގަތީ ފެންކުލައިގެ ހަމަ. ފެންކުލައިގެ ކުރެހުންތައް ފަށާ ހުންނާނެ. ދެން ފެންކުލަ ކުރެހުންތަކީ އެހާ ބޮޑު އެއްޗެއް ނުވާނެ. އެންމެ ބޮޑުސް އެއީ A2 ސައިޒް. ދެން އެ އެއްޗިތައް ފްރޭމްކޮށްފަ ހުންނާނެ. ދެން އެ އެއްޗިއްސަށް ހުންނާނެ ވަކި އަގެއް އަޅުގަނޑު ކަނޑައަޅާ. ދެން ހުންނާނެ ކެންވަސްގަ ކުރަހާފަ ހުރި ބޮޑެތި ކުރެހުން. އެ އެއްޗިތައް އުޅޭނެ ހަމަ 3 ފޫޓުގެ ބޮޑެތި އެއްޗިއްސާ، 6 ފޫޓުގެ، 8 ފޫޓުގެ ބޮޑެތި އެއްޗިހި އުޅޭނެ ހަމަ ފުދޭވަރަކަށް ބޮޑެތި އެއްޗިހި. އެ އެއްޗިތައް އަގުތައް ބޮޑެތި ވާނެ. ކުރެހުމެއް ބައްލަވައިގަންނަން ވިޔަސް ނޫނީ މި އެގްޒިބިޝަނަށް ޒިޔާރަތް ކުރައްވާ މި މަންޒަރުތައް ބަލާލާ އަދި އަޅުގަނޑަށް ހީވަނީ މި ގޮސް ރީތި މަންޒަރު ހިތްގައިމު މަންޒަރުތަކެއް ބަލާލުމެއް ނޫން ކަންނޭނގެ ދެއްތޯ. މި އެ ހާދިސާ ހިތަށް ވަންނާނެ ގޮތަކަށް، އިހުސާސް ކުރެވޭނެ ގޮތަށް، ސިފަ ކުރެވޭނެ ގޮތަށް އެއީ ކަންނޭނގެ ދެއްތޯ މި ޒިޔާރަތް ކުރައްވާ ބޭފުޅުން މީގެން މި ހޯދަން ޖެހޭނެ މި އެއީ ދެއްތޯ ހާސިލް ކުރަން ޖެހޭނެ ކަމަކީ. އާދެ، އާދެ. އެ ޓައިމްލައިންއާ އެ އަނެއްހެން ބުނާނަމަ އެއީ a window to the past ދެއްތޯ މި ބަލާލަނީ. ދެން އެއްވެސް ކުރެހުންތެރިޔަކީ ނުވަތަ އެކަހަލަ އެއްވެސް ފަންނާނަކީ އެއްވެސް ވަރެއްގެ ރީސާޗެއް ނުހަދާ އާންމުގޮތެއްގަ އެކަންކަން އެޓެމްޕްޓް ކުރާ ފަރާތްތަކެއް ނޫން އިނގޭތޯ. މިދެންނެވި އޯވަރޯލްކޮށް މިހާރު މިސާލަކަށް އެ ޓެލެންޓެއް ހުރެއްޖިއްޔާމު އެއްޗެއް ހަދާއިރު އަބަދުވެސް އެބަ ކޮންމެސް ވަރަކަށް ބަލާލާ މީ ކިހިނެއް އޮންނަ ކަމެއްތޯ، ކިހިނެއް އޮންނަ ކަމެއްތޯ. އެކަމު ވަރަށް ތަފާތު ގޮތަކަށް ތި ފެއްޓެވީ އިނގޭތޯ. ތާރީހުގެ ތެރެއިން އަނެއް ވިޝުއަލައިޒޭޝަނެއް ގެނެސް ކޮންސެޕްޗުއަލައިޒް ކުރެވޭނެ ކަހަލަ ގޮތަކަށް އަނެއް މި އެކްސިބިޝަން މިއޮތީ ރޭވިފަ. އަނެއް ކޮބާތޯ މި އަދީމްގެ މި އެޑްވައިސްއަކީ މި ދާއިރާގަ އުޅޭ ޔަންގްސްޓަރސުންނަށް އަލަށް މި ބަހެއްގެ ދާއިރާ ތެރެއަށް ނުކުންނަން ބޭނުންވާ ކުދިންނަށް މި އާދެ، ކުރެހުމުގެ ދާއިރާ އަދި ޕްލަސް ތި ރީސާޗް ބޭސްޑް ކުރެހުންތައް ދެއްތޯ ވިޝުއަލައިޒް ކުރުމަށްޓަކާ މި ކިހާވަރެއްގެ ތަފާތު ކަމެއްތޯ، ކޮބާބާ ދޭނެ އެޑްވައިސްއަކީ މި ކަހަލަ ކަމެއްގަ؟ މިހާރު އާޓިސްޓުންގެ ދާއިރާއަށް އަޅުގަނޑު ދޭނެ އެޑްވައިސްއަކީ ހަމަ ކުރިއަށް ތަނަށް ވަގުތު ލިބޭއިރު ހަމަ އެ ލިބިގަންނާށޭ، އެ ކުރިއަށް ގެންދަންވީ ހަމަ. އެ ހުރިހާ މީހުންނަށް ވެސް ޓެލެންޓް ހުންނާނެ. ހުރިހާ އާޓިސްޓުން ވެސް ތަފާތު ވާނެ. ކޮންމެ އާޓިސްޓެއްގެ ވެސް ހުންނާނެ އެކިކަހަލަ ޓެލެންޓެއް. އެ ވަކި ކުރެހުމެއް ނޫން، އެކި އާޓަކީ ފުދޭވަރަކަށް ބްރޯޑް ޕަސްޕެކްޓިވްއެއް. ދެން މިސާލަކަށް މި ތާރީހާ ބެހޭ ކުރެހުންތަކަށް ވަންނަންޏާ އަޅުގަނޑު ބުނާނެ އެޑްވައިސްއަކީ ފުރަތަމަ އެއަށް ވަނުމުގެ ކުރިން އޭތި ނަގައިގަންނަ ކޮން ދިމާލަކަށްތޯ ތި ރިސާޗް ގެންދާނެ ފުރަތަމަ. މިސާލަކަށް ބޮޑުތަކުރުފާނުތޯ، ރަންނަމާރި ޒަމާންތޯ، ތާރީހުގެ ކޮން ހިސާބަކަށް؟ އޭތި ވިޝުއަލައިޒް ކޮށްފަ ދެން ރިސާޗިން ބައި ކުރިއަށް ގެންދާށޭ. ރިސާޗް ކޮށްފަ ދެން ކުރެހުމާއިގެން ކުރިއަށް ގެންދާށޭ. ވަރަށް މުހިއްމު ކަމެއް ފާހަގަކުރެއްވީ އިނގޭތަ. ދެން މި އަލީމަކީ މި ލިޔުންތެރިއެއް ވެސް މެ ދެއްތަ؟ މި ބޮޑުތަކުރުފާނު ވާހަކަ ލިޔުއްވާ ޕަބްލިޝް ކުރެއްވި ވާހަކަ ފާހަގަކުރެއްވި އިނގޭތަ. ދެން އަޅުގަނޑު ހިތުގަ މި ހަމަ އިންޓަވިއުގަ މިހާ ހިސާބަށް އައިއިރު މި ސުވާލު އެބަ އުފެދޭ އިނގޭތަ. ކީއްވެގެން ބާއޭ މިކަމަށް މި ޝައުގުވެރިކަން އުފެދެނީ؟ ވަކި ހާދިސާއަކާ ގުޅިގެންތޯ ނޫނީ މި އެންމެ ކުރީއްސުރެ މި ހިތުގަ އޮންނަ މި އުއްމީދެއްތޯ މިފަދަ މަސައްކަތެއް ކުރެއްވުން؟ ކިހިނެއްތޯ މި؟ އޭތި އަސްލު ވަރަށް ކުރުގޮތަކަށް ބުނެލާނަމަ، ވާގޮތަކީ މިހާރު އަޅުގަނޑު ބެލި ޓީވީން އަންނަ ފިލްމްތަކާ އެއްޗެހި. ދެން އެދުވަސްކޮޅު ގޭގަ ހުރެގެން އަޅުގަނޑު ބެލިއިރު ޓީވީން ނެޓްފްލިކްސް ތަންތަނުން ފެނިގެން އެބަދޭ ވަރަށް ތާރީހީ ފިލްމްތައް އެކި ގައުމުތަކުގެ. އިންޑިއާ އެއްޗިސް އެބަހުރި، ތުރުކީ އެއްޗިސް އެބަހުރި، މެލޭޝިއާ އެއްޗިސް އެބަހުރި. ހަމަ އެމީހުންގެ ލައިފްސްޓައިލްއަށް، އެމީހުންގެ ހިސްޓްރީއަށް ބޭސްކޮށްފަ ހަދާފަ ހުރި ފިލްމާ އެއްޗިހި. ދެން އަޅުގަނޑު ހިތުގަ އުފެދުނީ ކީއްވެބާއޭ ދިވެހިންގެ ތެރޭގަ އަދި ނެތީ މި ކަހަލަ އެއްޗެއް. ދެން އެ ބަޖެޓުގެ މައްސަލަ އެނގޭ އޮންނާނެކަން. އެކަމަކު އަޅުގަނޑުގެ މަގްސަދަކީ އެކަހަލަ ކަމެއް ފަށައިގަންނަން ނޫނީ އަލިމަގެއް ދެއްކުމަށް މި ފޮތް ލިޔަން ފެށީ. ސޯ، އެ ލިޔުމުން ގޮސް މިހާރު އޭތި ވިޝުއަލައިޒޭޝަން ބަދަލުވެ ދެން އަޅުމެންނަށް ހަމަ އަދި މި ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ އަޅުގަނޑު މީގެ ކުރިން ވިސްނިފަ އޮންނަނީ މި ކުރެހުން ކަހަލަ ހުނަރުތަކަކީ މި އުފަން ވީއްސުރެ އެމީހާ ގައިގަ ނޫނީ އާއިލީ ގޮތުން ވާރިޘުކޮށްފަ އެކަހަލަ ހުނަރަކަށް ވާނެ ނޫން. އެހެންނަމަވެސް ތި ވިދާޅުވީ 2021 ގަ ފެއްޓެވީ ދެއްތޯ؟ 2021 ގަ ޕްރޮޖެކްޓް ފެއްޓެވީ. ފައްޓައިގެން މިވީ މުއްދަތުގެ ތެރޭގަ ދެއްތޯ ހަތަރު އަހަރު އެހެން ބެލިކަމަށް ވެސް ހަތަރު އަހަރު ތެރޭގަ ވަރަށް ބޮޑު ދިރާސާއެއްކޮށް މި ވިޝުއަލައިޒްކޮށް މިއަށް އެ ވިދާޅުވީ އެބަހުއްޓޭ 3 ފޫޓު، 6 ފޫޓު، 8 ފޫޓުގެ ކެންވަސްގެ ޔާނީ މި ޕެއިންޓް ކޮށްފަ އެބަހުންނޭ. އެމަ މި ވަރަށް ގިނަ ވަގުތު އެހެން ނޫންތޯ؟ މި ވަރަށް މި އަދި ފުލްކޮށް މި އަދި ފުލް ޓައިމް ކުރެހުމުގަތޯ މި އުޅުއްވަނީ ނޫނިއްޔާމު އިތުރު މަސައްކަތެއް ވެސް ކުރައްވަމުންތޯ؟ އަނެއް މި ނިންމާފަ ވަރަށް ސުވާލު އެބަ އުފެދޭ ދެއްތޯ؟ މިހާރު ވަރަށް ފަހުން އަޅުގަނޑު ހަމަ ފުލް ޓައިމް އާޓިސްޓަކަށް މިވީ. މިހާރު ޑިސައިޑް ކުރީ ހަމަ މި ޕެޝަން ޗޭސް ކުރަން ހަމަ ބޮޑަށް އޭގެ ތެރެއަށް ވަންނަން. ދެން ކުރީގަ ހަމަ ސިފައިންގޭގަ އުޅެމުން، ޕޮލިސް ދާއިރާގަ އުޅެމުން، އަދި އެއާޕޯޓުގަ އުޅެމުން ހަމަ ކުރެހުމުގެ ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދިޔަ. ހަމަ ވަގުތު ހޯދައިގެން ހަމަ ވަރަށް ރަނގަޅަށް ޓައިމް މެނޭޖް ކޮށްގެން މިކަން ކުރެވުނީ. މި ކިހާ ހިސާބެއްގަތޯ ފެއްޓުނީ މި މަސައްކަތް، ކުރެހުމުގެ މަސައްކަތް؟ ތިބުނީ އެންމެ ކުޑައިރު. އެންމެ ކުޑައިރު ހަމަ ވަރަށް ކުޑައިރުއްސުރެން ކުރަހާނެ. ހަމަ ލައިކް 16، 15 އަހަރުގަ ހަމަ ކުރަހަމުން ދާނެ. މި ޝައުގުވެރިކަން ހުރި ހަމަ އަޅުގަނޑުމެންނަށް ވެސް ވާނެ ދެއްތޯ؟ އާދެ. ކޮންމެ މީހެއްގެ ވެސް ހުންނާނެ ޓެލެންޓް. އާދެ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން ނިންމާލުމުގެ ކުރިން ހަމަ އަހާލަން ބޭނުންވަނީ ކޮބާތޯ ދޭން ބޭނުންވާ މެސެޖަކީ މި އެކްސިބިޝަނާ ބެހޭގޮތުން އަޅުގަނޑުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް؟ އަޅުގަނޑު ދޭނެ މެސެޖަކީ މިހާރު މީ ވަރަށް ބޮޑު މަސައްކަތެއްވީމަ، އެކްސިބިޝަނަށް އާދެވޭ މީހުން ހަމަ އައިއްސަ ބައްލަވާށޭ ދޯ. ދެން ބައްލަވާފަ އެ އެއްޗީގެ އަގުތަކަށްވުރެން ބޮޑަށް މި މެސެޖް ނަގައިގަންނާށޭ. މެސެޖަކީ ތާރީހު، ދިވެހި ތާރީހު މި ބޮޑުތަކުރުފާނުގެ އެރާ އޭތި ސިކުނޑިން ނަގާލާށޭ، އޭރު އެ ޒަމާން އޮންނާނެ ގޮތް ވިސްނާލާށޭ. އަލީމްގެ މި މަސައްކަތް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރަން އިނގޭތޯ. ހާއްސަކޮށް މީޑިއާގަ މަސައްކަތް ކުރާ މީހުންގެ ހައިސިއްޔަތުން މި ކަންތައްތައް، މި ވާހަކަތައް ވިޝުއަލައިޒް ކޮށްލަދެއްވުން އިނގޭތޯ. މީ ހަމަ އަޅުގަނޑުމެންނަށް ބޭނުން ޖެހިފަ އޮތް ކަމެއް. އެހެންވީމަ މީ ހަމަ ވަރަށް ބޮޑު ހިދުމަތެއް ގޮތަކަށް އަޅުގަނޑުމެން ފާހަގަކުރަނީ. އުއްމީދު ކުރަން ހަމަ ތި ފާހަގަ ކުރެއްވި ގޮތަށް އަދި ކުރިއަށް މީރަ މި ތި ވިދާޅުވި މި ފުރަތަމަ ފެށުމެއް ދެއްތޯ މި އަދި އެބައޮތޭ އިތުރު ހަތަރު ބަޔަށް ބޮޑުތަކުރުފާނު ވާހަކައިގެ ވެސް. މި މަސައްކަތް ވަރަށް ފުރިހަމަކޮށް ފެންނާނެ ކަމަށް އުއްމީދު ކުރަން. ވަރަށް ބޮޑު ތަރުހީބެއް އެކްސިބިޝަނަށް ލިބޭނެ ކަމަށް އިނގޭތޯ. ޝުކުރިއްޔާ ވަޑައިގެންނެވީތީ. ޝުކުރިއްޔާ އިނގޭތޯ ވަޑައިގެންނެވީތީ.